జయశంకర్ భూపాలపల్లి మహదేవపూర్ మండలం బ్రాహ్మణపల్లిలో విషాదం చోటు చేసుకుంది. విద్యుత్ ఘాతంలో 8 దుక్కిటెద్దులు మృతి చెందాయి. బ్రాహ్మణపల్లి బొమ్మాపూర్ గ్రామాలకు చెందిన 8 మంది రైతులకు చెందిన ఎద్దులు మేత మేసేందుకు పొలాల్లోకి వెళ్లాయి. అయితే గాలి దుమారాన్ని తెగిపడిన విద్యుత్ వైర్లు తగిలి ఎడ్లు మృత్యువాత పడ్డాయి. వాటి విలువ 6 లక్షల వరకు ఉంటాయంటున్నారు బాధిత రైతులు. ప్రభుత్వం నష్టపరిహారం అందించాలని కోరుతున్నారు రైతులు. కారోబార్ కొరపెల్లింగ్ జెర్సీ నేను ఇప్పుడు నువ్వు ఆడున్నావు చూడు వచ్చింది అందుకే ఏం లేదు ఉత్తర వచ్చారు ఇప్పుడే తెలిసింది ఇన్ఫర్మేషన్ అందరికి వచ్చారు ఒక్కొక్కరు ఇంట్లో వస్తారు